맥센. 이따가 그냥 오, 맥센. 오, 차 이쁜데. 얘는 못 보나 봐. 안에는 못 보고. 안에 저기 안에서 볼 수 있어요. 어디요? 저기 안에 있는 전체 있죠? 아. 예. 여기는 사진 찍는데 포토존이 간 거구나. 아이고, 죄송합니다. 어떻게? 차 이쁘네요. 네, 이쁘게 잘 나왔네. 다 이걸로 계약한다고 그러는 거 아니야? 지금 손님들 어떻게 해? 엑센을 여기 쓸 거니까. 얘는 조그만 거구나. 일단 오늘 맥센, 굿센 차량 신차 전시회가 있어서 왔는데 처음에 딱 들어오자마자 차가 이쁘게 서 있었습니다. 이제는 실내를 한번 보도록 할게요. 이게 맥센 카고. 이야, 앞에 그릴이 너무 멋있게 잘 나왔어요. 액시언트 저리 가란데. 이야, 이거는 지금 현재 보고 있는 건 25톤 카고 트럭인데요. 오. 잘 됐으면 좋겠어요. 네, 이러니까 좀 부탁드릴게요. 감사합니다. 실내를 한번 봐보도록 하겠습니다. 전기가 죽어버리. 실내 어때? 전기는? 스타트 안 되죠. 시동 걸면 안 되지. 실내는 좀 어떤가요? 조금 뭐 되는? 그 모니터가 조금 그 운전석 쪽으로 방향을 틀어가지고 보기 좋게 되네. 이거 모니터야 지금. 그게 좀 앉아서 그냥 안 돼. 조심하십시오. 자, 한번 타보도록 하겠습니다. 일단 의자가 좀 바뀌었어요. 의자가 바뀌어 있고 실내가 조금 어두워서 한번 불을 켜고요. 핸들도 투톤으로 나왔고, 그리고 엔진이 스타트 버튼으로 바뀌었고요. 이 계기판이 전부 LCD로 바뀌었습니다. LCD. 요즘 차들처럼, 승용차들처럼 LCD 계기판으로 바뀌었고요. 무시동 에어컨이 들어가 있네요.
무시동 에어컨이 들어가 있고, ZF 미션, 그리고 뭐 인테리어는 조금 그대로 온 것 같습니다. 투톤, 대시보드가 투톤으로 바뀌었어요. 위에는 권색, 그리고 아래는 약간 아이보리 색깔. 그리고 실내는 뭐 크게 바뀐 거는 없네요. 이거는 네. 실내는 바뀐 게 거의 없네. 예. 아 근데 겉에가 너무 멋있는데요, 형님? 너무 멋있는데? 자, 다시 한번 25톤 카고 트럭 보도록 하겠습니다. 이야, 그죠? 정말 웅장해졌어요. 이야. 그릴이 빡 바뀌어가지고 헤드라이트는 그대로인데 요 아래 요게 바뀌었습니다. 데이라이트라 그러죠. 데이라이트가 바뀌어 있고요. 일단 차가 여러 대가 전시가 되어 있으니까 한번 쭉 훑어보도록 하겠습니다. 이거는 쿠센 4.5톤 중형차. 대형차랑은 그릴이 좀 달라요. 그릴이 다르게 생겼죠. 실내는 바뀐 게 없기 때문에 사람들이 많이 기다리고 있어서 일단 타보지는 않고요. 쭉 지나가도록 하겠습니다. 시장 내에서 다양한 제품이 건전한 경쟁을 통해서 고객들에게 보다 더 나은 혜택을 제공하기 바라면서 그런 지금까지 모습을 희생했습니다. 이야. 트랙터를 한번 타보도록 하겠습니다. 트랙터. 우샤. 이야. 아야. 실내가 바뀐 거는 거의 없고요. 트랙터는 이제 하이탑이다 보니까 위에 이런 적재함들도 있고요. 수납 공간들이 마련이 되어 있고 선루프까지 이렇게 되어 있습니다. 아까 25톤 카고는 전기가 안 들어와서 못 보여드렸는데 한번 보여드릴게요. 보시면 핸들도 투톤, 대시보드도 위아래로 투톤, 아이보리 색깔과 남색, 핸들도 그렇게 되어 있고요. 일단 계기판이 너무 멋지게 되어 있죠.
LCD로 전부 다 되어 있습니다. LCD? 아무튼 그리고 이거는 후방 카메라, 그 다음에 내비게이션, 그다음 무시동 에어컨, 그다음에 무시동 히터도 장착이 되어 있고요. 일단은 실내가 기존에 검은색으로만 되어 있다가 투톤으로 바뀌어 가지고 너무 고급스럽습니다. 너무 고급스럽게 바뀌어 있고요. 색깔 하나 바뀌었다고 정말 고급스럽게 느껴지네요. 문짝도 투톤으로 되어 있습니다. 사람들 쿠센도 한번 타봐야죠. 쿠센 한번 타보도록 하겠습니다. 쿠센 차. 오늘 수산 전개. 쿠센. 정말 윙바디도 멋있죠? 이 지금 보시고 있는 이 차량이 이제 저희 주력 모델이 될 것 같은데 너무 멋있습니다. 투톤으로 바뀌어 있고요. 짠! 지금은 일산 킨텍스에